저 지나가다 야 이거 마카롱 드시라고. 아 진짜 왜 그래? 개인 방송이 요즘에? 저 개인 방송이에요. 괜찮아. 누구야? 성훈이 형 우리 아는 형이에요. 나 가만히 있으면 달라졌어. 아니 아는데 난 지금 속으로 닮았다라고 생각했어. 요즘에 저 회사 이직했다고 얘기 들었는데 맞아요. 근데 그 회사도 나왔어요. 그 회사 나왔다고? 아니 개인 무슨 방송 하는 건데? 저요? 키키입니다. 키키? 이거 키키? 이거 저희가 소개를 할게요. 우리 저 아는 형님의 PD였죠 조연출. PD였어요. 카이스트 출신. 네. 아는 형님 우리 조연출로 있다가 그리고 이제 신랑이 지금 이제 JTBC PD인데 어떻게 다 가셨어요? 내가 이제 밥 한 번 먹었거든 같이. 그때 둘이 연애 안 하는 것처럼 아니, 나 둘이 왔더라고. 그때 다 걸렸지. 너는 아니 근데 무슨 방송 하는 거야 그러면? 저요? 이게? 저 그냥 제 일상 올리고 키키가 뭐야? 제 닉네임이에요. 그래서 안녕하세요. 힐링 크리에이터 키키입니다. 키키? 키키? 이건 뜻이 있어? 네, 키키. 키요. 아, 나 지금 오늘 너무 놀란 게 나는 그동안 얘를 봤는데 얘가 그냥 밝은데 침착하고 학교 다닐 때 공부 잘했고 그냥 그렇게만 알았는데 얘가 오늘 이거 하니까 너무 지금 좀 틀어봐봐. 이게 과연 정말 방송국 PD가 개인 방송을 하면 밝은데 침착하고 저 그냥 제 일상 올리고. 미치겠다. 구독할게. 그래서 그거 말고 망원동 깜짝 하다가 봐주. 잘했어요. 망원동 깝치라고? 아 근데 왜 힘들게 들어간 직장들을 다 그만뒀어? 일하면서 할 수도 있을 텐데. 아니 근데 편집을 누구 걸 해줬어도 되게 기분 좋고 한데 집에 돌아가면 항상 뭔가 공허함이 항상 있더라고요. 근데 그게 아무래도 제가 감정 표현을 해야 되는 사람이 아니었나 이런 생각이 들고. 그냥 방송쟁이 피가 있는데 그 우리 저번에 그 왔잖아요. MBC 하다가 저는 카이스트를 졸업했어요. 예능 PD를 하다가 그만뒀습니다. 저는 형 채널로 와. 야 드디어 우리 채널에 카이스트가 들어오는구나. 걔도 같은 동아리일걸요? 카이스트 카이스트 동아리? 진짜로? 네, 영화 제작 동아리. 형 오빠로 와. 이승훈 채널로 와. 편집하고 방송 출연도 하고 어때? 좋죠. 근데 뭔가 자극적인 걸 하나 하긴 해야 돼. 아, 요즘에 뭘 자극적인. 우리가 한번 나가야 되겠다. 석희, 수키랑 해서 키키 방송 한번 나가자. 척키? 여기서 나오고 있나요? 석희 해가지고 막 해가지고 어떻게 이렇게? 석희 엄청 크다. 얘니까 해준다 진짜. 아 무조건 대박 나야지. 그래서 고민이 뭐야? 뭐냐고. 저 고민은 남편이 코를 너무 골아서 약간 신혼생활이 힘든 느낌이 있어요. 남편 옛날에 군대에서도 쫓겨났대요. 수술 받고 오라고 해서 수술도 했는데 안 먹히고 그다음에 이 같은 데 가서 이제 코 고는 것 때문에 외국인들이 깨워가지고 중간에 새벽에 깨워가지고 자지 말라고 이럴 정도인데 제가 그거 모르고 그러였던 거예요. 야, 그러니까 그거 심각한데. 코골이가 이혼 사유 맞죠, 그것도? 심각하면 이혼 사유라. 심각하면 연사유. 이혼 사유. 그러니까 그래서 제가 지금 어떻게 하냐면 아예 작은 귀마개를 사가지고 야, 그것도 엄청 스트레스다. 끼고 있는데 근데 귀에 습진이 생기는 거예요. 그러면은 귀가 습해지니까. 야, 훨씬 내가 아는 분도 네. 형수가 너무 힘들어해가지고 삶의 질이 너무 떨어져서 네, 맞아요. 그러면 안 돼. 근데 아침에 너무 팽하게 일어나는 거예요. 코골이의 특성들이 뭔지 알아? 얘네들은 염치도 없어. 먼저 잠들어. 알지? 누우면 자요. 누우면 먼저 그냥 코골이들의 누우면 특성이야. 3초 만에 잠들어요. 이게 그러니까 다. 근데 1박 2일 갖고 그러면 네. 난 진짜 피곤할 때만. 하지마. 너도 엄청 골아. 언제 잤다고? 너 옛날에 그때 우리 나는 귀엽게 곤다 그랬어요. 그렇게. 피곤했을 때 골지. 나는 평소에 안 골지. 자기가 그리고 자기가 깨더라고. 놀래가지고. 그리고 일어나서 나 째려봐. 마치 내가 나 때문에 깬 것처럼 멀쩡한데 나를 째려봐.
그래서 근데 뭐 신혼인데 뭔가 방법을 다 쓰고 싶어서 그러고는 있는데 수술 재수술은 안 되나? 재수술은 그러니까 효과가 없대요. 오빠는. 이거 못 잔다니까 스트레스 때문에. 그리고 괜히 이것 때문에 이제 커뮤니티 찾아보면은 어떤 분들은 5년 같이 살았는데 한쪽 귀가 안 들린다고 이제 그러시는 거서 적응을 하는 진짜, 건데 네. 스트레스 받지. 그게 진짜 나중에는 이게 골이 깊어지면 코 고는 남편 막 괜히 짜증나 보이고. 미워지는 거예요. 그래, 맞아, 괜히 맞아. 코 고는 게 그거 오빠 잘못도 아닌데. 끝났네 뭐. 아주 고민이 아주 말끔하네요. 나 각방 써야 돼. 각방 써야 돼. 근데 신혼 아직 결혼한 지 5개월밖에 안 돼가지고. 아니 그때 잠 자기 전까지만 같이 껴안고 있다가 그렇죠, 잠 그렇죠, 들면은 맞아. 아예 그게 낫지. 그게 낫다니까. 서로를 위해서 그게 낫다니까. 우리 와이프도 TV보다 같이 자는데 네. 눈 뜨고 나면 없을 때 있어. 아. 당신 왜 자다 갔어야 되면 코를 너무 골아서 갔다 그러면 그래. 자연스럽게 잔다니까. 그거 푹 자고 그게 되게 중요해. 침대를 하나 다른 작업한다며 늦게까지. 다른 방에다 놓고 일단 누워서 자는 척 하다가 네. 잠 들었다 싶으면 나와. 볼일만 보고 빨리 나가서. 그 나가야 돼. 이게 생활에 되면 서로 그거에 대한 불편함을 안 갖고 산다니까. 맞아. 신랑도 아씨 와이프 또 나 때문에 잠 못 자는 거 아닌가? 그런 고민 때문에 죄책감 생기니까. 그런 생긴다니까. 그래서 나중에 그러다가 보면 자꾸 외박하기 시작하는 거야 남편이. 그 이해해주는 여자 만나려고 노력하고. 그러다가 이제 서장훈 되는 거야. 서장훈 되는 거야. 서장훈 되는 거야. 넌 뭐 결혼 이제 신혼인 애한테 말이 같지도 않은 소리라고 애한테 이게 할 소리니? 아니 그러니까 이제 그런 오해가 없게 그렇게 하라는 거지. 네, 알겠습니다. 신혼인데 네. 얼마나 저기 뭐야 남편하고 앞으로 잘 지낼 수 있는지 한번 볼게. 봐봐. 봐봐. 사랑은 식기 이후로 이러고 사랑은 식기 이후로 이러고 서장훈 되는 거야. 이루어지는 이게 거야. 무슨 얘기냐면 네. 사랑해서 만났잖아. 네. 그래서 너무 지금 행복하고 한데 뜻밖의 난관에 부딪힌 거 아니야 코골이. 그래서 모든 사랑이 이렇게 이루어지지 않는 거야. 쉽게 이것까지라도 감수해야지만 코골이도 감수해라. 쉬운 게 아니다. 하여튼 오빠가 조만간에 번호 알잖아. 내가 네, 그대로야. 네. 키키 방송 촬영 일정 잡아서 석희와 수키가 같이 키키 이거 한번 외칠게요. 키키 구독 구독, 좋아요. 이기? 키키 난 척키. 감사합니다. 아유. 그래 감사합니다. 또 보자. 네, 안녕히 계세요. 파이팅. 네. 그래. 아영할 때 녹화장 오면 피곤에 쪄들어가지고 이랬는데 지금 너무 밝고 얼굴도 좋아지고 카이스트 나와서 PD도 대보고 다 했지만 그걸 꼭 자기가 하고 싶은 거 하잖아요. 근데 이제 지금 뭐 경제적으로 부담되는 게 없으니까 또 이렇게 할 수 있는 거지. 만약에 진짜 아무도 벌이가 없고 이런데 혼자서 막 키키 이거만 할 수 없지. 아무것도 집에 없는데 키키 이거 하면 그건 문제지.